金婚紀念日牽手進行式，哪日？2019 2月13。有錢無錢，娶某過年。50冬前，真正佇這款情形下完成終身大事。結婚彼工是1969年2月13日，咱人過年前3工，農曆12月27。師當時若退伍2個外月，並無立即存錢，攏是大兄借錢發落聘金，閣辦50桌鬧熱宴席。真正滿50週年金婚紀念日是今年2019年2月13日，並毋是咱人過年前3工。無初戀，無熱戀，干焦熟似見面兩三擺，就決定牽手行向未來的傳統婚姻。主要原因是一个想欲娶，一个想欲嫁，姻緣到位才結了姻緣。會記得洞房彼暝有共牽手講，咱這擺開始來戀愛。就佇結婚戀愛中開始互相了解、互相扶持，共同拍拚家己的未來，經營家己的人生。送教員經濟需要牽手鬥相共，教目是意愛的開始，一定會當鬥趁錢是現實的條件。牽呢一手西裝師傅功夫，真正是經濟上大幫贊。我嘛無失伊的禮，真緊就為師仔工學到會曉裁剪車天的苦師。夫唱婦隨經營西裝社，有我教師月給佮店面收入，才有才調養飼栽培四个囡仔大漢，教育嫁娶。結婚50冬，前25年為家庭經濟拍拚，後25年為台語文骨力做工。1969年結婚了後，牽來經營西裝社兼家庭主婦。我是學校教冊，下班共牽來鬥跤手。一个家庭為無到有，會得得佮人比拼徛起，三頓會得過，囡仔會得歡歡喜喜讀冊過日，攏是佇求求儉儉離不及費。先寫先照計畫中經過，第一要緊就是毋通予四个囡仔有缺乏的壓力。細厝徛有9冬，搬山三擺，厝細月月紅，嘛有當著糟蹋煩熱的人情冷暖，總是佇牽呢的穩在智慧中幫贊渡過難關。就佇細厝徛9冬後，合一間11坪闊兩樓徛家。毋若囡仔自在讀冊，大人嘛感覺自在有目標。1992年頭一擺熟似十五音的台語韻詩。1994年開始踏入台語文運動。拍拚學習台語文書寫推捒事工，因為有牽手賢惠骨力做後後盾，才通穩穩在在做出一寡成績，貢獻一寡能力。雖罔毋是夫唱婦隨，牽的放心予我四界行搭，支持台語文運動，100%的助力，牽的功勞佔一半。想起50冬前是懵懂人生，自從結婚了後，牽手行到跙當今，進入彩色世界，歡喜兩人生活綴有著時代，嘛歡喜繼續行向未來。